কিন্তু দেখছেন ভাবি, আপনার ভাই যা দুষ্টু, আমেরিকা থেকে আমার জন্য আনছে যেটা। রিয়াজদিন বাজারত্তুন আইন্যে নি 2 বছর আগে, হদ্দে আমেরিকাত্তুন আইন্যে বুলি। দেখেন না, মোবাইল এটা একটু করে ভাঙছে যে, আমার জন্য একটা নতুন আইফোন, চায়না দুইয়া চায়না আইফোন একটা নিয়ে আসছে, দেখছেন? ইসলামর বুঝ ইন যেত্তে আঁর বইনর অন্তরে ঢুকি গিয়ে, এবার আঁর বইনে কি হচ্ছে? বোন, আল্লাহ আপনাকে দিছে, আলহামদুলিল্লাহ। আল্লাহর যখন মন চাইবে, আমাকেও দিবে, আমার স্বামীকেও দিবে, আলহামদুলিল্লাহ। এই যে হদ্দে, কিরে, ভাইরাস তো ন ঢুকে, নিশ্চয় দেওয়াল এক্কান উডি গিয়ে। কিরে, দেওয়াল ইয়ান কি? হদ্দে দেওয়াল ইয়ানর নাম ইসলাম। এতাল্লাই হদ্দে ইসলাম মানে শান্তি। সত্যি গরি এক্কান হতা হন, ফোয়াও নিয়ামত, মাইয়াও নিয়ামত। কিন্তু সত্যি গরি হন চাই এক্কানা, মা বাবার লয় বেশি আল্লাইদ্দে গরে দে হনে? ফোয়ায়। আঁরার নামে আঁরার বাফর হাছে যেদিন বিচার গিয়ে, আঁরার বইনর নামে এদিন গিয়ে না? কুজারা গইজ্জে দে? আঁরা হঅ না, কুজারা গইজ্জে দে? মাইনষর ঘরত ঢিল মাইজ্জে দে? মাইনষর ঘরর বরই ফারি ফেলাই দে? আম ফারি ফেলাই দে? উইতে বইস্যি দে এন্ডে ভুতর চেয়ার ইয়ান টানি ফেলাই দিয়ে দে? বিচার ইন গিয়ে দে আঁরার নামে। আঁরার মা ইবা আঁরারে এক্কানা শেল্টার দিয়ে দে, বাফত্তুন বাঁচাইয়ে দে। ওয়া জোরে হঅ না। ফোয়াও নিয়ামত, মাইয়াও নিয়ামত। কিয়া? ফোয়া ইবাও আল্লার বান্দা, মাইয়াফোয়া ইবাও আল্লার বান্দি। ডঁর গরি হন সুবহানাল্লাহ। অনে ফোয়া মাইয়াফোয়া হিসাবে চাইবেন, অনর চিন্তাধারা ভিন্ন। অনে যেত্তে আল্লার বান্দি হিসাবে চাইবেন, অটোমেটিক ইবার ফতি এক্কান শ্রদ্ধা চলি আইবো। এবেলা ইউন, মইল্লে হাঁদইন্যা লাগে না ন লাগে? যদি এব্বেরে হাঁদইন্যা ন থাহে, তইলে কেন জানি লাগে, ন লাগে। এবেলা হঅ হাঁদে হনে? জোরে হঅ না। তোঁয়ার মরণর মিদে হাঁদিবেল্লা একজন আছে তো। ইবারে কা লাইত্তে লাইগবো হঅ। ফোয়া ইবা তো যাইবো গো, মরিবার আগে এই হালিয়া নিউজ এক্কানত দেইলাম দে, বাফর লাশ ফরি থাইক্কে। দুই ভাইয়ে সম্পত্তি ভাগ গরিবেল্লা বাফর লাশ দাফন ন গরে। নাউজুবিল্লাহ জোরে ন হইবে না? ছোড ভাইয়ে বড় ভাইর লয় হইজ্জা গরের দে সম্পত্তি লইয়েরে বাফর লাশ ফরি থাইক্কে। এক্কানা মায়ানে হাঁদন তো দূরর হতা। এইল্লা সন্তানর বাফ অনর দরহার, আল্লাহ আঁরার বেগ্গুনরে এক্কানা বাঁচক। আঁর ওয়াইজ ইন আজিয়ে, আঁর হতা ইন আজিয়ে এক্কানা মনোযোগ দি উনিবার চেষ্টা গরন। এই মাহফিল্লান সফল আঁরা কি মনে গরি? বেগ্গিন শেষ অনর ফরে সভাপতি মহোদয় আলোচনা গরিয়েরে, মিলাদ কিয়াম মুনাজাত গরিয়েরে, তবরুক দিয়েরে যদি মুনাজাত শেষ অয়, বেগ্গুন যারগই, সফল। ইন আঁরা মনে গরি দে। আসলে ইয়ান সফলতা নয়। সফলতা হন্নান হইত ফারন নি? আইয়ুন্নে, বইয়ুন্নে, দূরত্তুন উনুন্নের হনো উগ্গা বান্দার যদি 1 সেকেন্ডর লাই অন্তরত ইয়ান আইয়ে, অবুক বউত গুনা গইজ্জি, তওবা গরন দরহার, মাহফিল সফল অই গিয়ে। সুবহানাল্লাহ। 1 সেকেন্ডর লাই যদি কেউ মনত আইয়ে দে না, আসলে বউত ভুল গইজ্জি, আল্লার হাছে তওবা গরন দরহার। এই একজনর উছিলায়। এবেলা ইউন, নামাজ ফরজ, চাইলে মসজিদত ফরিত ফারিবেন, চাইলে ঘরত ফরিত ফারিবেন, চাইলে দোয়ানত ফরিত ফারিবেন, চাইলে মাঠত ফরিত ফারিবেন, জামাতও ফরিত ফারিবেন, একলাও ফরিত ফারিবেন। ইসলামত অনুমতি আছে নাকি নাই? জোরে হন না বাজি, আছে না? কিন্তু ইসলামে হদ্দে অনুমতি তোঁয়ারে দিলাম, কিন্তু চেষ্টা গরিবা দে, জোরে হন না, চেষ্টা গরিবা দে। তো জামাতে ফইল্লে লাভ কি? আঁরা জানি দে সওয়াব বেশি, বদ্দা কাহিনী এদ্দুরত ন। এক্কান মসজিদর মইধ্যে যদি 10 জন নামাজ ফরে, এই 10 জনর নামাজ যেত্তে ফরে, ওই মসজিদর লাই আল্লার উগ্গা প্রেরিত ফেরেস্তা নিযুক্ত থাহে। সুবহানাল্লাহ। ইতারা যেত্তে নামাজ ফরি বাইর অয়, ইতারার বেগ্গিনর আমল যারগান কবুল অয়, ইতার নাম ঠিকানা সহ আল্লাহ পাকর দরবারে ফেরেস্তা ইবা যায়। ফেরেস্তা ইবা যনর ফরে আল্লাহ ফুছার গরে দে, "ও ফেরেস্তা, মসজিদ ইয়ানত কি একজন আছিল দে না রে?" হদ্দে, "না আল্লাহ, 10 জন আছিল তো।" "তো বাকি নয় জনর গিন হো?" "আল্লাহ, ইন তো কবুল নয়, সুন্দর ন লাগে, স্ট্যান্ডার্ড ন লাগে, ভালা ন লাগে, তাইলে ন লই দে।" আল্লায় হদ্দে, একজনর গিন কবুল গইল্লে, নয় জনর গিন ন গইল্লে ইতারা গোস্সা অইবো তো। এক্কান হাজ গইজ্জো না, ওই একজনর হারনে বাকি নয় জনর গিন লই আঁই কবুল গইল্লাম। এতল্লাই জামাতে ফরন ফরে দে। কিন্তু আঁরা মনে গইজ্জি দে জামাত মানি শুধু সওয়াব, শুধু সওয়াব ন ভাই। এই এদুন সিজদাদাতার ভিতরে যদি হনো উগ্গা বান্দা সচরাচর নামাজ ফইত্তে ফইত্তে সিজদা দিবার আগে যদি অনুভূতি এদ্দুর আইয়ে, আঁর হোয়াল আঁর রবর দরবারত ঝুকের দে, আঁর হোয়াল, সুবহানাল্লাহ হন না, আঁর হোয়াল আঁর রবর দরবারত ঝুকের দে, এই অপবিত্র, এই অপবিত্র, এই অপবিত্র দেহআন রবর দরবারত থিয়ে দে, আল্লার হত্ত বড় দয়া, আল্লাহ আঁরে দয়া গইজ্জে বুলি আঁই নামাজ ফইত্তাম থিয়ে দি। শুধু এনে এইল্লা চিন্তা গইত্তে গইত্তে সিজদা দিয়ে, মনে মনে হদ্দে সুবহানা রব্বিয়াল আলা। আল্লাহ হদ্দে ইতে সিজদা তো আঁত্তুন ফছন্দ, ইবা লই ফেলা। ইবা লনর ওয়ারে ওয়ারে বাকি যুন আছে ডাইনে বামে উনো সিজদা। এবার বুইজ্জন না? জামাতর লাভ কি? নামাজ অনে হেলা ফইল্লে অই যাইবো গই। কিন্তু কবুল অইবার গ্যারান্টি? বুইজ্জি, অনরা বেগ্গুন ওয়াদা গরি আইস্যন দে আজি হতা হইতাম ন। আচ্ছা, যারা যারা জিন্দা আছন, ইতারা একবার হন চাই মারহাবা। আঁই তো মনে গইজ্জি দে হবরস্থানত বই থাইক্কি। যাক, জিন্দা যারা আছন, এক্কানা মাতিবেন। এহেলা নামাজ ফইল্লে কবুল অইবার পার্সেন্টেজ, যেত্তে আঁরা জামাতে নামাজ ফইজ্জুম, কবুলর পার্সেন্টেজ। যেন্দে নামাজর মইধ্যে আল্লারে ফা যায়, এন্দেও নামাজত আঁরা হইজ্জা গরির দে। যে মসজিদ সবচাইতে শান্তির জাগা, এন্ডে ভুতরে হইজ্জা চলের দে ইয়া। ইতা ভুল, ইতা ভুল, ইতা ভুল, ইতা ভুল, ইতা ভুল, ইতা শুধু ইতা সঠিক, আর বেগ্গুন ভুল। আইয়ুয়া, ইসলাম হইজ্জা ন শিখায়, ইসলাম মহব্বত শিখা দে। হইজ্জা হঁত্তে অয় হইত্তারো নি, উনো। ভাই ভাই হইজ্জা আছে না? জোরে জোরে। ভাই ভাই ন, ভুতর মনোমালিন্য আছে না? জামাই বউ ভুতর আছে না? এই হইজ্জা বেগ্গুনে দেহে এক্কান আগে হইলাম, বিচার অদে, কিন্তু হারন্নান কেউ ন তুয়ায়। আগে গোড়া তো শুদ্ধ, আগা এনে ঠিক অই যাইবো। যারা ঠিক গইত্তো চাইতা লাইগ্গুন, অনরা এক্কান উনন। পৃথিবীর বুকুত সবচাইতে সুন্দর, স্ট্যান্ডার্ড, মডার্ন যে সাজেশন আছে, সর্বসমস্যার সমাধান যেন্ডা আছে, ইবার নাম অইলদে ইসলাম। একত্তর এদিন সমাধান অইন্য হনো ধর্মত শুধু একমাত্র আছে দে কি? এই ইসলামর অনুসারী অদ্দে মুসলমান, এই ইসলামর অনুসারী। তইলে এত্ত বড় উগ্গা সাজেশন থাইয়েরে যদি আঁরা হইজ্জা গরি, শরমর হতা অবা। শরমর হতা। কিয়া? আঁরাত্তুন তো গাইডলাইন আছে। তারফরে উগ্গা হইজ্জা গরির। উনন। ভুল বুঝাবুঝি, হইজ্জে, অশান্তি অদে দুই হারনে। আঁই হইর, অনরা শুধু মিলাইবেন। হয় হারনে? 1 নম্বর হারনে। বুঝইন্নে হয়তো বেশি বুইজ্জি, নয়তো হম বুইজ্জি। এক বাজাল। আর নয়তো তৃতীয় পক্ষ আইয়েরে হান ভরা দিয়ে। বেজাল লাগে দে হয় হারনে? হয়তো বুঝইন্নে বেশি বুইজ্জি, নয়তো হম বুইজ্জি। আর নয়তো ইতারা আইয়েরে আরেকজনে। এবার বাস্তবতা তাইও। আঁর ভাইয়ে ফজর দোয়ান গরে। তই আঁর বইনরে রাহিয়েরে ফজরর বেলা দোয়ানত গিয়ে। ফাশর ভাবি উগ্গা আছে দে ভাবি। বিয়া গইজ্জে দে উনো বুঝিবো, বিয়া ন গরে দে উনো হদ্দে হুজুর, ইন তো আঁরারে স্বপ্ন দেহাইতা লাইগ্গুন না। ফাশর বাড়ির উগ্গা ভাবি আছে না? উ দুসুন অইন্যর সামনে যাইয়েরে নিজরে ফাট দেহাইবার লাই, নিজর গেন বড় ইন বুঝাইবার লাই হদুন নাই না? ইয়ত্তুন ইয়ত নতুন শাড়ি এক্কান ফিন্দি গিয়ে। হার হাছে? আঁর ভাইর বউর হাছে। যাইয়েরে হদ্দে চ বইস্যি। ভাবি, ভাবি, কেমন আছেন? আপনাকে একটু টাইম দিতে আসছি যে। টাইম দিতে আইস্যে দে, চন এক্কানা বাদে। তো ভাবি, নতুন শাড়ি পরছেন, কোথাও যাচ্ছেন নাকি? বলে যে, না, না, কি করব বলেন, আপনার ভাই আমার জন্য যে পাগল, প্রত্যেক সপ্তাহে আমার জন্য একটা একটা করে নতুন শাড়ি আনে, অথচ ইন 2 বছর পুরন। ভাব দেহাইবার লাই কি হদ্দে? আপনার ভাই আমাকে প্রত্যেক সপ্তাহে সপ্তাহে একটা একটা নতুন শাড়ি আনে, আসলে বেশি ভালোবাসে তো আমাকে, সেই জন্য আমাকে পুরান কাপড়ে দেখতে পারে না। এবার চ। ফজরত হয়টা? 10টা হ না? ভাবি সিধা ফজরত হয়টা? হতা টতা হইয়েরে নিজর ফাট টাট দেহাইয়েরে গিয়ে গই। অথচ ইন বেগ্গিন মিছা হতা। জামাইরে ইন হইয়েরে নিজর এক্কান দামত তুইল্লি দেরি। কিন্তু হতি হত্তর গইজ্জে ইয়ান তো হইত ন ফারে। এবার আঁর ভাই রাইতর 8টা বাজে আইস্যে, দোয়ান টোয়ান বন্ধ গরি 10টা বাজে আইস্যে। আইয়েরে হদ্দে, "অ বউ, ভুক লাইগ্যে বেশি, ভাত তুন দঅ না।" জামাই হদ্দে, "কি রে? মোবাইলত তো আজি হইজ্জা ন অয়। ফোন দিয়ে দে হনো রিসিভ ন গরি দিলে এনো ন। হইজ্জার তো হনো হারন?" "অ বউ, কি দে দঅ না।" "তোঁয়ার ভাত তুঁই লই হঅ না, আঁরে হন ফরিবো না।" এবার হ, হইজ্জা অদ্দে হটাই রাইতুর? জোরে হ না, রাইতুর? এই রাইতুর 10টায় বিছিবে, বিছিবে বুফনি দে ফজরত। হইন্নে হইয়েরে গিয়ে গই। জামাই বউর ঘুম হারাম অই গিয়ে। মাতো না বা। তো ইয়ানত্তুন বাঁচিবে কেনে? ডাক্তারত্তুন প্রশ্ন গরো, উত্তর নাই। ইঞ্জিনিয়ারত্তুন প্রশ্ন গরো, এই রোগত্তুন বাঁইচ্চুম কেনে, উত্তর নাই। এবার মানব জীবনে যেত্তে সমস্যা আইস্যে, আল্লাহরে হইলাম, "আল্লাহ, কিছু এক্কান উপায় দঅ।" আল্লাহ হদ্দে, আঁর নবী মুস্তাফার দরবারত যঅ, ইসলামর সাজেশন লই আনে, উত্তর ফাই যাইবা, ডঁর গরি হন। ডঁর গরি একবার হন সুবহানাল্লাহ। এবার নবী মুস্তাফার দরবারত গেলাম, ইয়া রাসূলুল্লাহ, এই সমস্যার সমাধান কি? নবীয়ে হদ্দে, এক্কান হাজ গর, তোর বউরে লই আয়। আইস্যি, হারন ঝামেলা অইয়ে দে হারনে। বউরে হান ফরাই দিয়ে দে হনে, আরেকজনে। ইবা অইলদে তৃতীয় পক্ষ। হন পক্ষ ভাই? ইন শিখি রাইবেন, ইন হন পক্ষ? এবার ইসলামে হদ্দে বউরে, মাইনষে কিছু হইলে হানত লইয়ো, মনত ন লইয়ো। অইন্যর হতা ধরি নিজর আফন মাইনষরে ভুল ন বুইজ্জো। ইনি হনে হদ্দে? ইসলামে। হনে হদ্দে? এবার ইসলামর হতা যেত্তে আঁর বইনে মানা শুরু গইজ্জে, ফরর সাপ্তাত আবার আইস্যি। সয়া ফরর সাপ্তাত এবার বিয়ের সাজ মারি আইস্যি। কিন্তু দেখছেন ভাবি, আপনার ভাই যা দুষ্টু, আমেরিকা থেকে আমার জন্য আনছে যেটা। রিয়াজদিন বাজারত্তুন আইন্যে নি 2 বছর আগে, হদ্দে আমেরিকাত্তুন আইন্যে বুলি। দেখেন না, মোবাইল এটা একটু করে ভাঙছে যে আমার জন্য একটা নতুন আইফোন, চাইনা দুইয়া চাইনা। আইফোন একটা নিয়ে আসছে, দেখছেন? ইসলামর বুঝিন যেত্তে আঁর বইনর অন্তরে ঢুকি গিয়ে, এবার আঁর বইনে কি হচ্ছে? বোন, আল্লাহ আপনাকে দিছে, আলহামদুলিল্লাহ। আল্লাহর যখন মন চাইবে, আমাকেও দিবে, আমার স্বামীকেও দিবে, আলহামদুলিল্লাহ। এই কি হদ্দে? কিরে, ভাইরাস তো ন ঢুকে। নিশ্চয় দেওয়াল এক্কান উডি গিয়ে। কিরে, দেওয়াল ইয়ান কি? হদ্দে দেওয়াল ইয়ানর নাম ইসলাম। এতাল্লাই হদ্দে ইসলাম মানে শান্তি। বুঝনত্তুন হষ্ট অওয়া লাগে না, বুঝিস? ইয়াইল্লা হনো বইন যদি তাহে, ইয়ার গাইল দে। আর তোয়াই ন বদা না হতা হইবাল্লাই। আঁই হইদ্দে ও বইন, আঁই তোঁয়ার বিপক্ষ ন হইর, ওই বইনর পক্ষ ন হইর। আঁরার ইসলামে কি হর? আঁরার জীবনল্লাই হন্নান বালা ইয়ান তোয়াই বাইর গরন ফরেদ্দে। কারণ সিডেঙ্গে ভাষাত এক্কান হতা আছে, নিজে বাঁচিলে, আঁই বোম মারি দিম, হইদ্দে বাঁচিবে, জোরে অইলে আরো জোরে হন, নিজে বাঁচিলে, আর নিজর বালা ফলও বুঝে, নিজর বালা আগে আঁত্তুন বাঁচন ফরিবো, তই না? ঠিক না বেঠিক? এবেলা ইন বদ্দা এক্কানা খিয়াল গরিবেন। হ্যাঁ, নিজে বাঁচন ফরিবো আগে, তারফরে না অইন্যরে বাঁচাইতে জুমাই।